వెరికోస్ వెయిన్స్ తో బాధపడుతున్నారా? మన ఏవిస్ హాస్పిటల్లో 4500 రూపాయల లేజర్ స్కానింగ్ ఉచితం. దగ్గు ప్రాణాలను తీస్తోందా అంటే అవుననే సమాధానం మనం వినిపిస్తుంది. మనం చూసాము లాస్ట్ వీక్ మహారాష్ట్ర, ఒడిశాలో అభం శుభం తెలియని చిన్నారులు కేవలం దగ్గు మందు వేసుకొని మాత్రమే ప్రాణాలు కోల్పోయారు. ఈ ఆందోళన ఆన్ బిహాఫ్ ఆఫ్ ఆల్ ద పేరెంట్స్ నాకు అర్థమవుతుంది. భారతదేశంలో మెయిన్ సమస్య అది. డాక్టర్ దగ్గరికి వెళ్తే వెయిటింగ్ టైము, కన్సల్టేషన్ ఫీజు. మన పక్కనే ఉన్నాడుగా మెడికల్ షాప్, మనవాడే, మన అన్ననే. తక్కువ డబ్బులు మన పని అయిపోతుంది. పుట్టి కాపే కదా, చిన్న పని. చాట్జీటీపీలో వాళ్ళు డైరెక్షన్ చేసిన ప్రిస్క్రిప్షన్ లాగా ఉంటే దాన్ని పెట్టేశారు, తెచ్చుకున్నారు, పిల్లలకి ఇస్తున్నారు. ఇప్పుడు కంపెనీలు ఏం చెప్పవు, మేము మాదే బెస్ట్ అంటారు, పోటీ పడతారు. మరి హాస్పిటల్ చుట్టూ తిప్పి మా మందులే వాడండి అని చెప్పే వాళ్ళు ఉన్నారు. అసలు ఎక్కడ దీనికి లోపం జరుగుతుంది? ఇండియా ఫార్మసీ కంపెనీలు ఇచ్చిన డ్రగ్స్ వల్ల చనిపోయారనే బ్యాన్ చేశారు. అక్కడ బ్యాన్ అయినాయి, కానీ అదే కంపెనీ మళ్ళీ ఇండియాలో వ్యాపారం చేస్తారు. ఇదే లైసెన్స్ తీసుకొని ఇంటర్నేషనల్ వాళ్ళు ఎక్స్పోర్ట్ చేసుకొని ఇచ్చిన దగ్గర ఒక ఇష్యూ అయినప్పుడు అక్కడ బ్యాన్ అయిన కంపెనీ ఇక్కడ కూడా అదే సప్లై చేస్తుంది. మోస్ట్ నెగ్లెక్టెడ్ ఏంటంటే మన భారతదేశంలో మెడిసిన్స్ ఎవరు కూడా దీన్ని పట్టించుకోరు. దాని ప్రైజింగ్ కానివ్వండి, దాని మ్యానుఫ్యాక్చరింగ్ కానివ్వండి, దాని మార్కెటింగ్ కానివ్వండి, అసలు దిర్ ఇస్ నో కంట్రోల్స్. విచ్చలు వీడిగా ఎవరన్నా ఎట్లానా ఎప్పుడన్నా అమ్ముకోవచ్చు. ఈవెన్ మెడికల్ షాప్. సమాజంలోకి ఒక డ్రగ్ను వదులుతున్నప్పుడు ఎట్లాంటి ప్రభుత్వం దీని మీద మరింత అవగాహన పెంచాలి. ఈ సర్వే చేయించడమా, అసలు ఎంతమంది పిల్లలు ఉన్నారు, అవసరమైతే నెల నెల వాళ్ళు ఏం వాడుతున్నారనే సిరప్ వివరాలు తీసుకొని. మనది వన్ ఆఫ్ ద చీపెస్ట్ హెల్త్ కేర్ సిస్టమ్స్ ఇన్ ద వరల్డ్. పేరెంట్స్ని అడుగుతున్నాను, చాట్ జీపీటీలో చూసుకుని చాలా మంది ట్రీట్ చేసుకుంటున్నారు. లయబిలిటీ చాట్ జీపీటీ తీసుకుంటుందా? మీ చైల్డ్కి ఏమన్నా అయితే? వెల్కమ్ టు బిగ్ డిబేట్. దగ్గు ప్రాణాలను తీస్తోందా అంటే అవుననే సమాధానం మనం వినిపిస్తుంది. మనం చూసాము లాస్ట్ వీక్ మహారాష్ట్ర, ఒడిశాలో అభం శుభం తెలియని చిన్నారులు కేవలం దగ్గు మందు వేసుకొని మాత్రమే ప్రాణాలు కోల్పోయారు. అసలు దగ్గు మందు ప్రాణాలు తీయటం ఏంటి? మరి దేన్ని నమ్మాలి, దేన్ని నమ్మకూడదు? దగ్గొస్తే ఏం చేయాలి, ఎక్కడికి పరుగులు పెట్టాలి? ఇలాంటి విషయాల్ని డిస్కస్ చేయడానికి ఈరోజు డిబేట్లో నాతో పాటుగా డాక్టర్ షర్మిల గారు, అపోలో హాస్పిటల్స్ నుంచి. నమస్తే అమ్మ. నమస్తే అండి. అండ్ నాగరాజు గారు, పేరెంట్ యూనియన్ లీడర్. నమస్తే నాగరాజు గారు. అండ్ రాజు భట్ గారు, టీఎంఎస్ఆర్యు వైస్ ప్రెసిడెంట్. నమస్తే అండి. నమస్తే. డిబేట్లో పాల్గొనడానికి వచ్చారు. అలాగే మనతో పాటుగా కొంతమంది పేరెంట్స్, అలానే పిన్నులు కావచ్చు, మేనత్తలు కావచ్చు, ఇలాంటి వారు కూడా కూర్చున్నారమ్మా మనతో పాటు. ఫస్ట్ డాక్టర్గా మీతో స్టార్ట్ చేస్తాను, పీడియాట్రిషియన్గా. సహజంగా దగ్గొస్తే, నేను ఒక అమ్మని, ఏం చేస్తాం? ఫీవర్ కూడా యాడ్ ఆన్ అయితే డాక్టర్ దగ్గరికి 1 రోజు 2 రోజులు ఇంట్లో ఉన్న ఏదన్నా సిరప్ పోయటం, లేదు తగ్గట్లేదంటే డాక్టర్ దగ్గరికి పరుగులు పెడతాం. లేదు నార్మల్ కాఫీ 1 రోజు వెయిట్ చేస్తాం. 2వ రోజు ఇంట్లో ఉంటే సిరప్ పోస్తాం, లేదా మెడికల్ షాప్ ఓవర్ కౌంటర్ వెళ్ళి తీసుకుంటాం. అక్కడ ఒక 2-3 ప్రశ్నలు అడుగుతారు. డ్రై కాఫ్ ఉందా, తెమడలాగా వస్తుందా, జలుబు ఉందా అని. వాళ్ళు అడిగిన నాలెడ్జి, మాకున్న నాలెడ్జ్తో చెప్తాం, తీసుకొస్తాం, పోసేస్తాం. కానీ డ్రగ్ సిరపే, ఈ డ్రగ్గే ప్రాణాలను తీసేస్తోంది అనే వార్త నిజంగా వణుకు పుట్టిస్తోందమ్మా. ఎందుకంటే ఇన్ని సంవత్సరాల నుంచి మనమంతా కూడా మన ఇళ్లలో పిల్లలకి సిరప్లు పోస్తూ వచ్చాం. ఆల్ ఆఫ్ సడన్ ఈ సిరప్ వాడకూడదు, ఇందులో చాలా డేంజరస్ వాల్యూస్ ఉన్నాయి, వీటి వల్ల ప్రాణాలే పోతున్నాయి. ఎంతవరకు కంట్రోల్ చేయగలుగుతాం? అంటే మన పిల్లలు సేఫ్గా ఉన్నారు, మనం వాడేసాం, అమ్మయ్య అనుకోవాల్సి వస్తుంది. ఇప్పుడు మీరేం చెప్తారు అసలు? సో నెంబర్ 1, దీంట్లో 2 థింగ్స్ ఉన్నాయి. మీ ఆందోళన ఆన్ బిహాఫ్ ఆఫ్ ఆల్ ద పేరెంట్స్ నాకు అర్థమవుతుంది. బికాస్ ఐఎమ్ ఎ పేరెంట్ మై సెల్ఫ్. అయితే 2 డిఫరెంట్ థింగ్స్ కన్ఫ్యూజ్ అవుతున్నారు ఇక్కడ. ఫస్ట్ ఇంపార్టెంట్ థింగ్ ఫర్ సమ్మన్ హూ సీయింగ్ దిస్, ఈ కాఫ్ సిరప్ స్కాండల్ ఇరప్ట్ అవ్వటం అనేది ఇది ఫస్ట్ టైం కాదు. ఓకే, ఇది ఫస్ట్ టైం కానే కాదు. 2018, 2019, 2020, 23 అండ్ నేను యాక్చువల్లీ స్టాటిస్టిక్స్ అన్ని చూస్తే ఇన్ హిస్టరీ ఆల్సో ఇట్ ఈస్ నోన్. కాఫ్ సిరప్స్ అండ్ డెత్ ఇన్ చిల్డ్రన్ అని దీని మీద స్టడీస్ జరిగినాయి. మై గాడ్. సో ఏంటి అసలు ప్రాబ్లం ఎక్కడుంది అని అంటే, కాఫ్ సిరప్లో కాఫ్ని తగ్గించే మాలిక్యూల్లో ఏ ప్రాబ్లం లేదు. ఓకే, ఎప్పుడు ప్రాబ్లం ఉండదు. కాఫ్ తగ్గించే మాలిక్యూల్ కూడా ఏ మోతాదులో తీసుకోవాలో తెలిస్తే, దట్ ఈస్ నెంబర్ 1 దట్ ఐ వాంట్ పేరెంట్స్ టు నో. అది ఎప్పుడు జరుగుతుంది?
క్వాలిఫైడ్ ఎవరైతే పీడియాట్రిషియన్స్ ఉంటారో వాళ్ళకి మిల్లీగ్రామ్ పర్ కిలోలో తూకం వేసినట్టుగా మిల్లీగ్రామ్స్ కూడా మేము ఎవ్రీ కిలోకి చేంజ్ అవుతుంది కాఫ్ సిరప్ డోసేజ్. సో అవి చూసే రాస్తారు. ఇన్ఫాక్ట్ ఈసారి కూడా ఇట్ వాజ్ వెల్ విత్ ఇన్ ద డోసేజ్. రాసిన ఆయన పీడియాట్రిషియనే, తీసుకున్న పేరెంట్ కూడా అంతే డోస్లో ఇచ్చారు. ఇది కాదు ప్రాబ్లం. ఈసారి జరిగిన దాంట్లో ప్రాబ్లం అండ్ ప్రతిసారి జరిగిన వాటిలో నేను చెప్పాను కదా చాలా వాటిలో ఉన్న ప్రాబ్లం ఏంటంటే కాఫ్ సిరప్ లో యాక్టివ్ ఇంగ్రీడియంట్స్ అంటాం. అంటే ఏంటి మందు అనేది 5% మాత్రమే. ఓకే, 95% ఆ మందుని ఆ ఫార్ములేషన్ లోకి తీసుకురావటానికి, లిక్విడ్ గా చేయటానికి, పాలటబుల్ గా స్వీట్ గా చేయటానికి, ఇది పాడు కాకుండా ఉండటానికి, మైక్రోబ్స్ పెరగకుండా ఉండటానికి వాడే ప్రిజర్వేటివ్స్, ఈ ఇతరత్ర థింగ్సే ఎక్కువ ఉంటాయి. ఓకే, ఆ ఇతరత్రాలో వెరీ క్లాసిక్ గా ఇది ఫస్ట్ టైం జరగలేదు. ఇదే కెమికల్ కే కిడ్నీ ఫెయిల్యూర్స్ తోనే పిల్లలు ఇంతకు ముందు కూడా చనిపోయారు. ఇండియాలో చనిపోయారు, ఆల్ ఓవర్ ద వరల్డ్ లో కూడా జరిగినాయి. ఓకే, అండ్ ద కల్ప్రిట్ ఈస్ డైఇథిలిన్ గ్లైకాల్. సో డైఇథిలిన్ గ్లైకాలే కల్ప్రిట్. ఎందుకనంటే అది చాలా చీప్ గా దొరుకుతుంది అండ్ దాని సిస్టర్స్ ఆర్ ద వన్స్ విచ్ ఆర్ అప్రూవ్డ్. అంటే అదే ఫ్యామిలీకి చెందిన ప్రొపిలిన్ గ్లైకాల్, పాలిఇథిలిన్ గ్లైకాల్, ఈ రెండు దే ఆర్ వెరీ సేఫ్, వాటర్ సాల్యుబుల్. They are meant to be used in medicines. That is approved. వాటి ప్లేస్ లో ఇది వాడినప్పుడు ప్రాబ్లం అవుతుంది. సో ఏ బ్యాచ్ లో ఈ అడల్టరేషన్ జరుగుతుంది, ఏ బ్యాచ్ లో మ్యానుఫ్యాక్చరింగ్ స్టాండర్డ్స్ మీట్ అవ్వలేదు, అన్ని ఆన్ పేపర్ ఉంటాయి. ఇది ఈ మోతాదులో ఇంత ఇలా వాడాలి, ఎవ్రీథింగ్ ఈజ్ నోన్. మనమేం పెద్ద ఇప్పుడు మళ్ళీ సైన్స్ రీఇన్వెంట్ చేయట్లా. బట్ ఆ స్టాండర్డ్స్ లో మెయింటైన్ చేయనప్పుడు ప్రాబ్లం అవుతుంది. సో ఇక్కడ ప్రిస్క్రిప్షన్ లో ప్రాబ్లం లేదు ఇక్కడ ఈ పర్టికులర్ కేసులో. బట్ అగైన్ అట్ ద సేమ్ టైమ్ దిస్ ఇస్ హాఫ్ ద ప్రాబ్లం. ద అదర్ హాఫ్ ఈస్ మీరు చెప్తున్నది వెరీ క్లాసిక్ ఎగ్జాంపుల్. కాఫ్ సిరప్స్ ఎలా వాడతారు అనేది. ఇంట్లో కాఫ్ వస్తుంది, వెళ్ళిపోతారు ఫార్మసీకి. పర్టికులర్లీ పెద్దవాళ్ళకి ప్రాబ్లమే, పిల్లలకి ఇంకా ఎక్కువ ప్రాబ్లం. ఫస్ట్ థింగ్ డోసేజ్ తెలీదు, ఆ దగ్గుకి ఏ సిరప్ వాడాలో తెలీదు. వాళ్ళు అడిగే ఓన్లీ వెట్ అండ్ డ్రై. ఒక ఇంకా చిన్న ప్లేసుల్లోకి వెళ్తే అది కూడా అడగరు. కాఫ్ సిరప్ ఇస్తారు అంతే, వేసుకోమంటారు. అర చెంచా ఆర్ 2 చెంచాలు. అసలు అవేవి కరెక్ట్ డోసెస్ కాదు. నెంబర్ 1. నెంబర్ 2, చాలా దగ్గులు ఉంటాయి రకాలు. ఒకసారి మనము దగ్గుని సప్రెస్ చేయకూడదు, తగ్గించకూడదు. ఎందుకంటే దగ్గు అది ఒక డిఫెన్స్ మెకానిజం. మనకి ఏదన్నా ఉంటే బయటికి పోవాలి కాబట్టి దగ్గుతాం మనం. ఓకే, కొన్నిసార్లు విపరీతమైన దగ్గు మూలాన కళ్ళల్లో బ్లీడ్ అవ్వచ్చు, లేదా ఇంకా ఇతరత్ర వేరేగా దగ్గి ఆ దగ్గు కఫం మనమే మళ్ళీ ఇంకొక ఆర్గాన్ లోకి ఆస్పిరేట్ చేసుకోవచ్చు. అలా కంటిన్యూస్ గా దగ్గటం మూలాన డీహైడ్రేట్ అవ్వచ్చు. ఇట్లా చాలా రకాలు ఉంటాయి దగ్గుల్లో. రైట్. అండ్ మీరు దగ్గుని అదిమి పెట్టినప్పుడు కొన్నిసార్లు డయాగ్నోసిస్ డిలే అవుతుంది సొంతగా పేరెంట్స్ చేసినప్పుడు. అదే మీరు డాక్టర్ దగ్గరికి వెళ్తే ఎగ్జామిన్ చేసిన తర్వాత నాకు తెలుసు ఆ 10 రకాల దగ్గులు ఎందుకు వస్తాయి, 10 రకాల్లో ఈ 5 రకాల మెడికేషన్ ని ఏ మోతాదులో, ఏ సందర్భంలో, ఎంత, ఎలా, ఎన్నాళ్ళు ఇవ్వాలి, ఎవరికి. దిస్ ఐ నో, ఐఎమ్ క్వాలిఫైడ్. రాజు గారు చెప్పండి. డాక్టర్ షర్మిల గారు చెప్పినట్టుగా దగ్గులు పలు రకాలు. వీటికి నిజంగా చెప్పాలంటే 90% డాక్టర్ దాకా వెళ్ళాం. ఒకటి ఇంట్లోనే చిట్కాలు అవి ఇవి వాడేసి తగ్గించేసుకోవటం, లేదా ఓవర్ కౌంట్ వెళ్ళిపోవటం, మనం తెచ్చుకోవటం, వేసేసుకోవటం. ఈ అవేర్నెస్ ఎందుకు రావట్లేదు? దగ్గుని మనం చాలా లైట్గా తీసుకుంటున్నామా? తీసుకోవాలా? లేకపోతే దీన్ని నిజంగా మనం డాక్టర్ దాకా వెళ్ళాలి అంటే ఎంతవరకు అవగాహన రావాలి, ముఖ్యంగా అమ్మల్లో? మన భారతదేశంలో మెయిన్ సమస్య అదే. ప్రజలకి ఏంటంటే డాక్టర్ దగ్గరికి వెళ్తే వెయిటింగ్ టైము, కన్సల్టేషన్ ఫీజు, దాని తర్వాత మెడిసిన్స్ రాస్తారు. సో ఇవన్నీ వాళ్ళ పాకెట్ ఎక్స్పెన్సెస్ చూస్తారు. ఈ ఖర్చుని అవాయిడ్ చేయడం కన్నా మన పక్కనే ఉన్నాడుగా మెడికల్ షాప్, మనవాడే, మన అన్ననే, మన తమ్ముడే, మన అడిగితే వాడు తక్కువ డబ్బులో మన పని అయిపోతుంది. పుట్టి కాఫే కదా, చిన్న పనే. అంటే జనరల్ గా మనకు ఉన్న ట్రెండ్ ఏంటి సొసైటీలో, కాఫ్ అంటే ఒక స్మాల్ ఎయిల్మెంట్, పెద్దగా దాన్ని తల కొట్టుకునే అంత పరిస్థితి ఏం కాదు, చిన్న ఎయిల్మెంట్ కాబట్టి మనం ఎక్కడైనా పోయి ఒక షాప్ తీసేసుకుంటే అయిపోతుందని ఒక కాన్ఫిడెన్స్. ఆ కాన్ఫిడెన్స్ ఈ రోజు మన ఈ సిచ్యువేషన్ తీసుకొచ్చింది. సరే, ఈ ఇష్యూలో మాత్రం అది కాదు.
ఈ ఇష్యూలో దే హావ్ నాట్ గాన్ టు డైరెక్ట్లీ టు అవునవును. రిటైలర్ Parents ని పోలేదు, మనం డాక్టర్ అనడానికి ద్వారా కాదు. వెళ్ళారు. ఇక్కడ వచ్చిన సమస్య ఏంటంటే ఈ ప్రోడక్ట్ మ్యానుఫ్యాక్చరింగ్ ప్రాసెస్ లో ప్రాబ్లం వచ్చింది. అవును. ఈ ప్రాబ్లం వచ్చిన కారణం ఏంటంటే అసలు దీనికి చెక్ మెకానిజం అనేది లేదు. ఇప్పుడు మ్యానుఫ్యాక్చరింగ్ చేస్తున్నప్పుడు దానికి ఒక సిస్టమ్ ఉంటుంది. దాని క్వాలిటీ చెక్ చేయాలి, మార్కెట్లో విడుదల చేసిన తర్వాత దాన్ని చూసుకోవాలి. అది ఏ సిస్టమ్ లేకుండా ఈ రోజు ఆ ప్రోడక్ట్ ఆ మార్కెట్లో రావడం వల్ల ఈ రోజు ఇబ్బంది ఫేస్ చేస్తున్నాం. సో సొసైటీలో మనం గుర్తుపెట్టుకోవాల్సింది ఏంటంటే ప్రజలు డాక్టర్ దగ్గర ఎప్పటికైనా పోవడం చాలా మంచిది. వాళ్ళకి చిన్నగా అనిపించవచ్చు, బట్ ఇట్ కుడ్ బి సీరియస్. వన్స్ దే గో టు డాక్టర్ దే విల్ నో Yes. అది సీరియసా నార్మల్ ఎలిమెంట్ అనేది చూస్తుంది. అట్లా ఈ మ్యానుఫ్యాక్చరింగ్ ప్రాసెస్ లో గవర్నమెంట్ తనిఖీలు అనేది కొద్దిగా ఇంప్రూవైజ్ చేసుకోవాల్సిన అవసరం చాలా లేకుండా. మేడం చెప్పారు, ఇది నాట్ ఫస్ట్ ఇన్సిడెంట్, చాలా జరిగాయి. ఒకసారి ఒమెప్రజాల్ లో షుగర్ కూడా కలిపిట్టారు, దాంతో అవును. సీరియస్ వచ్చింది. అవును. కొన్ని కంపెనీస్ ఎక్స్పైర్ అయిపోయిన స్టిక్కర్ పెట్టి కూడా అమ్ముకున్నారు. ఆ. అది కూడా కానీ అన్ని కేసులు చూసుకోండి, మేడం చెప్పినట్టు ఇప్పటిదాకా ఎవ్వరు కూడా శిక్షించబడలేదు. దీని కారణం ఏంటి అంటే దే ఆర్ మోర్ పవర్ఫుల్ Yes. అండ్ దే క్యాన్ మేనేజ్ ది షో. సో వాళ్ళు ఏ తప్పులు సిస్టమ్ లో చేసినా మార్పు రావాలి. సిస్టంలో, కాబట్టి దీన్ని గవర్నమెంట్ బాగా మెకానిజం చేసి కంట్రోల్ చేయాల్సిన అవసరం. దీనిలో యాక్ట్స్ ఉన్నాయి ఆల్రెడీ, డ్రగ్స్ అండ్ కాస్మెటిక్స్ యాక్ట్స్ అని ఉంది, అబ్జెక్షనబుల్ అడ్వర్టైజ్మెంట్ యాక్ట్ అని ఉంది. ఇట్లా ఇప్పుడు మనకు చాలా టీవీలో వస్తుంటాయి అడ్వర్టైజ్మెంట్, దగ్గా వాడండి అట్లా. నువ్వు ఎట్లా చెప్తావు అట్లా దగ్గా వాడని ఎట్లా? పేషెంట్ విల్ దగ్గానంగానే పోయి ఆ వాడడం కాదు కదా. అవును. అవును. బట్ నో ఆల్ దిస్ ఆర్ డైల్యూటెడ్. ఇది కారణం ఏంటి? ఎందుకంటే ఇండస్ట్రీస్ రావాలి, మా రాష్ట్రంలో పెరగాలి. ఎవ్రీ స్టేట్ ఈస్ కాంపిటేటివ్. మా దగ్గర రండి, మా దగ్గర రండి. సో దే ఆర్ లాస్ అన్ని కూడా చేసి ఇప్పుడు మోస్ట్ ఆఫ్ ది లాస్ ఏదైతే ఇప్పుడు తప్పు చేసినా అనుకోండి, శ్రీసేన్ అతను తప్పు చేశాడు, అతనికి ఏమవుతుంది శిక్ష? హీల్ పే సమ్ పెనాల్టీ, దట్ ఇస్ ఎండ్ ఆఫ్ ఇట్. Yes, బట్ yes. పీపుల్ ఆర్ కానీ ఆ లాస్ట్, ప్రాణం విలువ ఎవరు తీసుకొస్తారు? who is going to pay for that? There is no ఎప్పుడైనా శిక్ష magnitude is very important. I'll Important. tell you one example. US లో I think it's somewhere in 2018 దగ్గరలోనే Ranbaxy paid some crores. $500 million. $500 million అంటే ఇండియన్ రూపీస్ లో మనం ఇంకా మనకి నోరు కూడా తిరగదు. అవును. అవును. 7-year ట్రయల్ చేసి కంపెనీకి, దట్స్ ఎ బిగ్ కంపెనీ, వాళ్ళకి లాయర్స్ ఉంటారు, వాళ్ళకి ఒక హోల్ టీమ్ సిస్టమ్ ఉంటుంది ఉంటుంది కదా. అండ్ పవర్ఫుల్ లాబింగ్ కూడా ఉంటుంది. ఇన్ స్పైట్ ఆఫ్ విచ్ దే హ్యాడ్ టు పే $500 million ఇన్ ద లా సూట్. ఓకే. మన దగ్గర చూపియండి, అసలు ఎలా Sir, అంటారు? lives are lost, lot of lives are lost. అవును. అవును. Many people, sometimes companies are banned from manufacturing, but did anyone pay anything for anyone? Nothing. అదే కాదు, ఆ భయం అనేది ఇప్పుడు ఎక్కడైనా లా మనకి భయం పెట్టేటట్టు ఉండాలి కదా. అవును. సి హ్యూమన్ ఎర్రర్ అనేది ఒకటి ఉంటుంది. అది హ్యూమన్ ఎర్రర్ అయితే, అనుకోకుండా అయితే, అది ఇట్ వోంట్ బి రిపీటింగ్ ఇట్ సెల్ఫ్. క్లాసిక్ గా ఇదే కెమికల్ ఇలానే ఇదే విధంగా మనుషుల్ని చంపుతూ వస్తుంది, బట్ నథింగ్ ఈస్ బీయింగ్ డన్. Yes. అండ్ ద వర్స్ట్ థింగ్ ఈస్, చేసింది చాలా, ఇప్పుడు దానికి రియాక్షన్ గా చేసింది ఇంకా తప్పు. ఇప్పుడు అదేం మెసేజ్ ఇస్తుంది? డాక్టర్ని అరెస్ట్ చేశారు అంటే డాక్టర్ దా తప్పు. సో పేరెంట్స్ ఏమనుకోవాలి? డాక్టర్ దగ్గరికి వెళ్ళి ప్రిస్క్రిప్షన్ తీసుకున్నా ఆయనే తప్పుగా రాసారా? వాట్ ఈస్ ద మెసేజ్ దట్స్ గోయింగ్? Yes. Present అదే మనకి అర్థం కాని ఒక క్వశ్చన్ మార్క్. యా, ఐ టేక్ దిస్ ప్లాట్ఫామ్ టు టెల్ దెమ్, అక్కడ ఏ రకమైన తప్పు జరగలేదు. ప్రిస్క్రిప్షన్ లో కానీ పేరెంట్ యూసేజ్ లో కానీ తప్పు ఎక్కడ జరిగింది అనేది అందరికి వెరీ క్లియర్ కట్ గా తెలుసు. ఆ డ్రగ్ లో ఉన్నటువంటి లోపాలు మనం తేటతెల్లమవుతుంది. రైట్. నాగరాజు గారు చెప్పండి. ఇప్పుడు మేడం చెప్పినట్లుగా ప్రిస్క్రిప్షన్ లో ఎలాంటి తప్పు లేదు, యూసేజ్ లో కూడా తప్పు లేదు, కానీ ప్రాణాలు మాత్రం పోయాయి. అంటే ఓవర్ కౌంటర్ తీసేసుకోవటం ఒకటి, మన నాలెడ్జ్తో తీసుకోవటం. ఇప్పుడు ఇంకొక మన దరిద్రమో అదృష్టమో తెలియదు, కానీ ఇది ఒకటి వచ్చిన తర్వాత ప్రతి ఒక్కరం గూగుల్ సెర్చ్ చేసేయటం, నాకు కాఫ్ ఉంది పెట్టేయటం, ఏ మెడిసిన్ ఉందో వేసేసుకోవటం అయిపోయాకంటే ఇట్లా మీడియా తరపున కావచ్చు, సోషల్ మీడియా, ఎలక్ట్రానిక్ మీడియా, ప్రింట్ మీడియా, లబో దిబో అంటున్నాం. ఒక 1 వీక్ అందరం గొంతెత్తి మాట్లాడుతున్నాం. ఎంత జరిగినా కూడా సమస్యకి పరిష్కారం అనేది కనిపించట్లేదు. ఒక పేరెంట్ యూనియన్ లీడర్గా మీరు ఏం చెప్తారు? ఒకటి, ఇక్కడికి వచ్చే ముందు పేరెంట్స్ ఆలోచనలు ఎట్లుంటాయని కూడా తెలుసుకున్నప్పుడు, అసలు పేరెంట్ ఆలోచనలు సార్ కరెక్ట్గా చెప్పారు. హైదరాబాద్ మహానగరంలో అంటే ఎడ్యుకేటర్స్ ఉంటారు, అవును. కానీ రిమోట్ ఏరియాల్లో, గ్రామీణ ప్రాంతాలలో, ఏజెన్సీ ప్రాంతాలలో డాక్టర్ల కొరత ఉన్న దగ్గర ఒకటే ఒక మెడికల్ షాప్ ఉంటుంది. ఆ ఒక్క మెడికల్ షాప్కి వెళ్ళి జ్వరం వచ్చినా, దగ్గు వచ్చినా పేరెంట్స్గా పోయి మా పాపకో బాబుకో వచ్చింది అనేది ఒకటి. 2, ఈ పిల్లలకు సంబంధించినటువంటి అవగాహన ప్రభుత్వాల నుంచి కల్పించడంలో కూడా విఫలం చెందారు అనేది. ఇప్పుడు ఉదాహరణకి స్కూల్కి వెళ్తున్నారు చిన్నపిల్లలు,
గవర్నమెంట్ హాస్టల్లో 3వ తరగతి నుంచి హాస్టల్స్ ఉన్న వాటి కూడా ఉన్నాయి. అవును. అక్కడ కూడా గవర్నమెంట్ పిహెచ్ఈల నుంచి వచ్చే వాళ్ళు ఏం చేస్తారు, మీకు జ్వరం వచ్చినా దగ్గు వచ్చినా ఒకటే బిల్ల పారాసెటమాల్ ఇచ్చిపోయే ఇవి కూడా ఉన్నాయి. సిరప్ అంటే కూడా గవర్నమెంట్ ఏదో ఒక కంపెనీ ఇచ్చినటువంటి పోసేవాళ్ళు కూడా ఉన్నారు. కానీ ఇప్పుడు ఈ చర్చ కూడా పేరెంట్స్ అందరిలోకి ఎక్కడ పోవట్లేదు. ఎందుకు అన్నప్పుడు డ్రగ్ కంట్రోలరు తెలంగాణ రాష్ట్రంలో డ్రగ్ ఇన్స్పెక్టర్లు లేదంటే డ్రగ్స్ మీద ప్రభుత్వం ఒక రివ్యూ చేయడం కావచ్చు, పేరెంట్స్కి ఒక అవగాహన ఇవో మీరు అవేర్నెస్ దగ్గు వచ్చినా లేదంటే ఈ మోతాదులో తీసుకోండి, లేదంటే ఈ సిరప్ని మీరు ఇచ్చేయండి. ఎందుకంటే భారతదేశాన్నే అందులో హైదరాబాద్నే ఫార్మసీ ఆఫ్ ద వరల్డ్ అని చెప్పేసి మన ఇండియానే అంటా ఉన్నాం. ఫార్మసీ ఎక్కడ ఏం సప్లై కావాలన్నా ఇక్కడ ఇండియా నుంచే చేస్తున్నారు అనేది ఒక పెద్ద ఇది ఉంది. 40% యుఎస్ మెడిసిన్స్, 25% ఆఫ్ యూకే ఏంటి ఓవర్ ద కౌంటర్ అండ్ జెనరిక్ మెడిసిన్స్ ఆర్ బీయింగ్ సప్లైడ్ బై ఇండియా. ఇక్కడ నుంచే పోతున్నాయి. మీరు చెప్పినట్టు నిన్న మొన్న ఒక పేరెంట్ ఏం చేశారు అని అంటే, నిన్న మొన్న అంటే ఇది రీసెంట్ కాదు, ఇప్పుడు ఆన్లైన్ యాప్లు వచ్చినాయి. చాట్ జీటీపీలో దగ్గు వచ్చింది, లక్షణాలు పెట్టారు, పలానా ఒక సిరప్ వచ్చింది, డాక్టర్ కూడా అవసరం లేదు, డైరెక్ట్ గానే ఒక ఆన్లైన్ యాప్ లో చాట్ జీటీపీలో వాళ్ళు డైరెక్షన్ చేసిన ప్రిస్క్రిప్షన్ లాగా ఉంటే దాన్ని పెట్టేశారు, తెచ్చుకున్నారు, పిల్లలకి ఇస్తున్నారు. అంటే అసలు ఎవరికి దీన్ని చూడాల్సిన బాధ్యత ఎవరిది అన్నప్పుడు, ఇప్పుడు కంపెనీలు ఏం చెప్పవు, మేము మాదే బెస్ట్ అంటారు, పోటీ పడతారు. ఈరోజు టార్గెట్లు ఇచ్చి మరి హాస్పిటల్ చుట్టూ తిప్పి మా మందులే వాడండి అని చెప్పే వాళ్ళు ఉన్నారు. డాక్టర్ల దగ్గరికి వెళ్ళి ఇది బెస్ట్ అని, ఇంత పర్సెంట్ మీకు వాడితే మీ మెడికల్ స్టోర్లో పెడితే ఇంత ఇస్తామని చెప్పే వాళ్ళు ఉన్నారు. అసలు ఎక్కడ దీనికి లోపం జరుగుతుంది? ఒక తల్లిదండ్రులకి స్కూల్లో పిల్లలకి అవగాహన ఉండదు, ఆ సబ్జెక్ట్ ఉండదు, తల్లిదండ్రులకి దీని మీద అవగాహన ఉండదు, డాక్టర్ల దగ్గరే పోవాలనేది చాలా మందికి ఉండదు. ఇది సార్ చెప్పినట్టు మేడం చెప్పినప్పుడు దగ్గే కదా, దీనికి పోయి డాక్టర్ దగ్గర పోతే ఒక 500 కన్సల్టేషన్ ఫీ ఎందుకు, మళ్ళీ ఆయన ఏదో టెస్ట్ అంటాడు, ఇదంతా ఉంది. కాబట్టి ఒక మరణం సంభవిస్తేనో, ఒక దగ్గర ఈ సిరప్ వాడి చనిపోయారు కాబట్టి మీరు వాడొద్దని చెప్పేసి డాక్టర్ని అరెస్ట్ చేస్తేనో పరిష్కారం కాదండి. దీనికి పరిష్కారం ఏంటంటే సార్ చెప్పినట్టు మ్యానుఫ్యాక్చరింగ్ సంబంధించినటువంటి తనిఖీలు జరగాలి, ఎంత మోతాదు ఇస్తున్నారు, ఇందులో ఏం వాడుతున్నారు అనేది కూడా చెప్పాలి. ఒక వార్త చూశాను, అసలు తక్కువ ధరకు లభించేటటువంటి ఇంగ్రీడియంట్స్ కూడా తీసుకొచ్చి సిరప్ లో కలిపారు అనేది కూడా. అదే నేను చెప్పింది, ఎక్కడ కూడా ప్రొపిలిన్ గ్లైకాల్ బదులు డైథిలిన్ గ్లైకాల్ చాలా చీప్. అది అసలు దానికి పర్మిషన్ లేదు, డ్రగ్స్ లోకి డ్రగ్ మ్యానుఫ్యాక్చరింగ్ లో పర్మిషన్ లేదు. డైథిలిన్ గ్లైకాల్ వాడనే కూడదు, అది వాడే ఇండస్ట్రీస్ వేరు. యాంటీ ఫ్రీజ్ మెడిసిన్స్, ఐ మీన్ యాంటీ ఫ్రీజ్ వాటిల్లో మ్యానుఫ్యాక్చరింగ్ ఇండస్ట్రియల్ సాల్వెంట్, అది ఇట్స్ నాట్ సాల్వెంట్ ఫర్ మెడిసిన్స్. రెండోది అసలు ఇలా ఆఫీస్ ఇప్పుడు లంచం తీసుకుంటే ఏసీబీ వాళ్ళు ఉన్నారు, ఈ నెంబర్ ఏంటని అంటిస్తారండి ఎక్కడైనా. కానీ ఇట్లాంటివి జరిగితే మమ్మల్ని సంప్రదించండి అని ఫోన్ నెంబర్ కానీ ఓ టోల్ ఫ్రీ నెంబర్ కూడా ఎవరికి తెలియదు. ఈ మందుల్లో మీకు ఏమైనా రియాక్షన్ వచ్చింది అనుకోండి, మళ్ళీ ఆ డాక్టర్ దగ్గరికే పోవాలి తప్ప ఈ పలానా కంపెనీ ఈ మందులు వాడినప్పుడు మీకు ఏదైనా రియాక్షన్స్ వచ్చినా ఇంకేదో వచ్చినా మాకు సంప్రదించండి అని ఒక టోల్ ఫ్రీ నెంబర్ అయిన పేరెంట్ కి అందుబాటులో ఉందా? ఎక్కడ టోల్ ఫ్రీ నెంబర్ లేదు. రెండోది కొన్ని స్టాండర్డ్ కంపెనీస్ యాక్చువల్లీ యుల్ హ్యావ్ ఇట్ ప్రింటెడ్ ఆన్ ద లేబుల్, కానీ అసలు అవేర్నెస్ లేదు. అది ఉన్నా కూడా ఉంది అని కూడా అవేర్ అవ్వాలి కదా. ఇప్పుడు పేరెంట్ తీసుకెళ్లి ఆ కాఫ్ సిరప్ తీసుకెళ్లి మొత్తం చదువుతారా? నేను చదువుతాను, బికాస్ ఐఎమ్ ఏ డాక్టర్. బట్ ఒక యావరేజ్ పేరెంట్ కి ఆ ఇంట్రెస్ట్ ఎందుకు ఉంటుంది? కూర్చున్న ఎన్ని జరిగింది మేడం, అవేర్నెస్ క్రియేట్ చేయాలి. ఒక విషయం జరిగింది ఏంటంటే, ఈ చర్చ జరుగుతున్నప్పుడే నిన్న మొన్న కాలంలో అంటే మా కొలీగ్ ఇద్దరు హైదరాబాద్ లో సాఫ్ట్వేర్ ఎంప్లాయీస్, ఒక ఆయాని పెట్టారు ఇంట్లో, వాళ్ళిద్దరు ఉద్యోగానికి పోయారు. ఒక ఆయాకి చదువు అంటే కొంత ఏదో కొద్దిగా నేర్చుకున్నారు. వాళ్ళకి ఏం చెప్పింది వాళ్ళ అమ్మ, ఇగో ఈ ఫీవర్ వచ్చింది మొన్న సీజనల్ సంబంధించిన దాంట్లో ఫీవరు కాఫ్ ఇదంతా కోల్డ్ ఇదంతా ఉంది, డాక్టర్ దగ్గర పోయారు, రాశారు, రాసుకొచ్చిన తర్వాత ఇగో అమ్మ 11 గంటలకి ఒక చెంచా ఇవ్వు, లేదా 12 గంటలకి ఇంకొంత ఇవ్వు అని చెప్పిపోతే ఒకరోజు ఆవిడ ఒక సిరప్ బదులు ఇంకో సిరప్ ఇచ్చింది, మళ్ళీ అదొక ఇష్యూ అయింది, డాక్టర్ దగ్గర పోయారు, అది సాల్వ్ అయింది. అంటే ఇట్లాంటి పేరెంట్స్ ఇద్దరు బిజీ లైఫ్లో ఉండే వాళ్ళ దగ్గర కూడా ఎవరు దీనికి ఎట్లా దీన్ని వాడాలో కూడా తెలియని పరిస్థితి ఉంటుంది. ఆయాలు ఉంటారు, లేదంటే వాళ్ళని అసిస్టెంట్స్ ఉంటారు, కేర్ టేకర్స్ ఉంటారు. అంటే దీని పట్ల అసలు ఇది బాధ్యత ఎవరిదంటే, టీవీలో యాడ్లు ఎట్టయితే ఇస్తున్నారో ఆ రూపంలో ఒక సరైన అవగాహన కల్పించాలి, అవేర్నెస్ కల్పించాలి. అవసరం అనుకుంటే పిల్లలకి దీని మీద కూడా మందులు వాడకంలో అట్లాంటి అంశాలు ఎట్లా అనేది కూడా ఒక సిలబస్ కూడా పెట్టాలి. అది ఎక్కడి నుంచి పెడతారు ఏంటనేది కూడా ఫార్మసీ సంబంధించిన అంశాలు కూడా అవగాహన వచ్చినప్పుడే పిల్లలే రేపు పేరెంట్స్ అవుతారు. కాబట్టి
వాళ్ళు భవిష్యత్తులో వాళ్ళ పిల్లల్ని పెంచేటప్పుడు పేరెంట్హుడ్ వచ్చినప్పుడు ఖచ్చితంగా కేర్ తీసుకోవడానికి అవకాశం ఉంటుంది. ఈ అవగాహన అనేది లేదు ఇండియాలో. ఇప్పుడు నాగరాజ గారు అడిగినట్లుగా అసలు ఈ డ్రగ్ వాడితే ఇది డేంజర్, సో దీన్ని మీరు ఇట్లా అప్రోచ్ అవ్వండి అని ఒక నెంబర్ ఏదన్నా ఉందా అండి? కొన్ని స్టాండర్డ్ కంపెనీస్ లో లేబుల్ మీద అదే ఇఫ్ యూ see any of these things, you can contact toll free numbers. టోల్ ఫ్రీ నెంబర్. Very big multinational brands ki that is also again మనకి ఎక్స్పోర్టెడ్ మెడిసిన్స్ మన దగ్గర వాడుతున్న మెడిసిన్స్ కూడా డిఫరెన్స్ ఉంటుంది. డిఫరెన్స్ ఏంటంటే అక్కడ స్ట్రింజెంట్ లాస్ ఉన్నాయి. నువ్వు పొరపాటున ఒక తప్పు మెడిసిన్ ఎక్స్పోర్ట్ అయ్యి యుఎస్ యూకేలో నీది వెళితే వాళ్ళకి ఇట్లానే $500 million లా సూట్స్ పనిష్మెంట్ అనేది వెరీ సో సీరియస్. ఆ భయానికి ఐఎమ్ ష్యూర్ ఎట్లా అయితే కోక్ యూరోప్ లో పంచే క్యాన్స్ కి ఇండియాలో పంచే క్యాన్స్ కి కోక్ లో డిఫరెన్స్ ఉంది, షుగర్ కంటెంట్ లో డిఫరెన్స్ ఉంది. మనకి హై షుగర్ కంటెంట్ ఇస్తారు ఎందుకంటే ఇక్కడ రెగ్యులేషన్ లేదు. సేమ్ కంపెనీ 2 రకాల ప్రోడక్ట్స్ తయారు చేస్తుంది. నంబర్ 1, ఐఎమ్ జస్ట్ టాకింగ్ వన్ అనాలజీ. రెండోది, ఐఎమ్ వెరీ హ్యాపీ చాట్ జీపీటీ గురించి మాట్లాడారు. పేరెంట్స్ ని అడుగుతున్నాను, చాట్ జీపీటీలో చూసుకుని చాలా మంది ట్రీట్ చేసుకుంటున్నారు. లయబిలిటీ చాట్ జీపీటీ తీసుకుంటుందా మీ చైల్డ్ కి ఏమన్నా అయితే? అండ్ చాట్ జీపీటీలో జెనరిక్ గా పెడతారు మీరు కంప్లైంట్స్. ఐఎమ్ టెలింగ్ యూ, ఒక కాఫ్ సిరప్ లో ఇంగ్రీడియంట్స్ ఏంటో చెప్తాను నేను. కాఫ్ ని తగ్గించే కెమికల్స్ కొన్ని ఉంటాయి, సప్రెషన్. కాఫ్ లో ఉన్న కఫాన్ని పల్చగా చేసే ఇంగ్రీడియంట్స్ కొన్ని ఉంటాయి. కాఫ్ మన ఎయిర్వేస్ లోకి కొద్దిగా పల్చబరచడానికి వాటర్ ని డ్రా చేసే ఇంగ్రీడియంట్స్ ఉంటాయి. అవి స్వీట్ గా పిల్లలు తాగగలిగే ఫామ్ లో మార్చేవి కొన్ని ఉంటాయి, ప్రిజర్వ్ చేసేవి కొన్ని ఉంటాయి. కాఫ్ లో కూడా డైరెక్ట్ గా బ్రెయిన్ లో కాఫ్ సెంటర్ మీద యాక్ట్ చేసే మెడిసిన్స్ కొన్ని ఉంటాయి. అండ్ పర్టికులర్లీ కొడీన్ అని ఉంటుంది అడల్ట్ కాఫ్ సిరప్స్ లో. చిల్డ్రన్ కాఫ్ సిరప్స్ లో కొడీన్ వాడరు. కానీ ఫార్మసీకి వెళ్ళి అడిగినప్పుడు నీకు చిల్డ్రన్ కాఫ్ సిరప్ అడల్ట్ కాఫ్ సిరప్ డిఫరెన్సియేషన్ చాలా మందికి తెలియదు. ఈవెన్ డిస్పెన్సింగ్ వాళ్ళకి కూడా తెలియదు. కోడీన్ ఈస్ హైలీ అడిక్టివ్, అందుకే పిల్లలు దాంట్లో పెట్టరు. అండ్ ఇన్ఫాక్ట్ ఈ సందర్భంగా చెప్తున్నాను, కాఫ్ సిరప్ అడిక్టెడ్ పీపుల్ ని కూడా చూసాం మేము. అవును, ఓకే. ఎందుకంటే కోడీన్ అనేది మామూలుగా మార్ఫిన్ అని వినుంటారు మీరు, ఓపియం గాంజా కైండ్ ఆఫ్ ఎఫెక్ట్ తీసుకొచ్చే కెమికల్ కోడీన్. ఆ మధ్య నేను ఒక స్టోరీ చూసానండి. రైల్వే స్టేషన్ లో ఉండే పిల్లలు ఉంటారు చూసారా, కాఫ్ సిరప్ బాటిల్స్ కొనేసుకొని తాగి ఎందుకు అంటే మత్తుగా ఉంటుందంట వాళ్ళకి, నిద్ర బాగా పడుతుందని. వాళ్ళకి తిరిగే చాలా ఎర్లీగానే వాళ్ళందరూ ఆర్ఫన్స్, వాళ్ళని ఓల్డర్ బెగ్గర్స్ అండ్ ఓల్డర్ పీపుల్ గ్రూమ్ చేస్తారు. అవును. సో వాళ్ళకున్న దాంట్లో వాళ్ళు అలా గ్రూమ్ అవుతారు. ఇప్పుడు ఏదైనా కానీ మన ఎవరు హూ ఈస్ టేకింగ్ కేర్, మనకి ఏ కల్చర్ నేర్పిస్తున్నారు అనేది, దట్ ఈస్ వాట్ ఈస్ పేరెంటింగ్ అబౌట్. సో కోడీన్ కి అడిక్టెడ్ పీపుల్ ని నా దగ్గరికి వచ్చి కాఫ్ ప్రిస్క్రిప్షన్స్ డిమాండ్ చేసిన అడల్ట్స్ ని నేను చూసాను. సో ఐ నో వై దే ఆర్ డిమాండింగ్. వాళ్ళు ఏం చెప్తారంటే, మా పిల్లలకి ఒంట్లో బాగాలేదు, కాఫ్ వచ్చింది, కొద్దిగా రాసి ఇవ్వండి అని అడుగుతారు వీళ్ళు, విత్ ఇన్ ద సిస్టమ్ ఉన్న వాళ్ళు. సో మాకు తెలుస్తుంది, ఇప్పుడు సమ్వన్ లైక్ మీ, ఐ నో వై దే ఆర్ ఆస్కింగ్. నేను పిల్లల్ని చూడకుండా ఇవ్వను అని చెప్పి జెంటిల్ గా తోసిపుచ్చుతాను. బట్ ఐ నో వై దే ఆర్ ఆస్కింగ్. ఎందుకంటే కంటిన్యూస్ గా వచ్చి అడుగుతూనే ఉంటారు. వాళ్ళు అడుగుతారు, 15 days తర్వాత మళ్ళీ వచ్చి అడుగుతారు. కిడ్స్ ని తీసుకురారు, పిల్లల్ని తీసుకురారు. కొన్నిసార్లు తీసుకొచ్చి కూడా బై ప్రాక్సీ తీసుకెళ్తారు. వాళ్ళకేం కాఫ్ ఉండదు, కాఫ్ లేదు. ప్రతిసారి డాక్టర్ ఎదురుగానే కాఫ్ చేయరు కదా, చెస్ట్ క్లియర్ గానే ఉంది, సో నో నీడ్ కదా అని అన్నాం అనుకో, లేదండి నిన్న నైట్ దగ్గారు, మళ్ళీ నైట్ తగ్గితే మాకు ప్రాబ్లం అవుతుంది, ఇట్లా అన్నమాట. సో చాలా రకాలు ఉంటాయి. ఒకటి ఆబ్వియస్ గా సార్ చెప్పినట్టు రెగ్యులేటరీ అథారిటీస్ సరిగ్గా పనిచేయాలంటే గవర్నమెంట్ సైడ్ కూడా కష్టాలు ఉన్నాయి. ఏంటి కష్టం? అంత మ్యాన్ పవర్ ని వాళ్ళు ఎంప్లాయ్ చేసి వాటిని మెయింటైన్ చేయగలగాలి. సో ప్రాబబ్లీ చాలా సిస్టమ్ లో చేంజెస్ జరుగుతూ ఉండాలి. రైట్. గవర్నమెంట్ వైపును కూడా కాస్త ఇబ్బంది ఉంటుంది అంటున్నారు కదా, ఆ పాయింట్ మాట్లాడదాము. బిఫోర్ దట్ ఒక మదర్ ఉన్నారు, అసలు తన ఎక్స్పీరియన్స్ అనేది ఏంటి ఒకసారి అడుగుదాం.
చెప్పండి మీ పేరు. నా పేరు సౌమ్య అండి. మా బాబుకి రీసెంట్గా ఫీవర్, కాఫ్, కోల్డ్ ఉందని చెప్పి హాస్పిటల్ తీసుకెళ్తే నాకు కాఫ్ సిరప్, పారాసెటమాల్ టానిక్ రాసి ఇచ్చారు. కాఫ్ సిరప్ వాడాను. దానికి ఇంత ఎంఎల్ వేయాలి, ఎంత వెయిట్ అనేది మిమ్మల్ని క్లియర్ గా అడిగారా? అడిగారండి. ఓకే. నేను అడిగితే వాళ్ళు చెప్పారు. నేను ఆ డోసేజ్ ప్రకారమే వాడాను. మరి ఇప్పుడు ఏమన్నా సైడ్ ఎఫెక్ట్స్ వస్తాయా? భయపడక్కర్లేదు. సో క్వాలిఫైడ్ డాక్టర్స్ ప్రిస్క్రిప్షన్ గురించి ఎప్పుడు భయపడక్కర్లా. మిల్లీగ్రామ్ పర్ కిలోలోనే మేము క్యాలిక్యులేట్ చేసి క్లియర్ కట్గా అక్కడ 1.3 ml అని ఉంటుంది. Yes. అంత మైక్రోగా క్యాలిక్యులేట్ చేసి మీకు ఇస్తాం. సో దానికి ప్రాబ్లం లేదు. బట్ ఈ మెడిసిన్స్ ఎప్పుడు పిల్లల అందుబాటులో ఉండకూడదు. ఎందుకనంటే పాయిజనింగ్స్తో వస్తారు మా దగ్గరికి. పారాసిటమాల్ చాలా టేస్టీగా ఉంటుంది. ఇన్ఫాక్ట్ కొంతమంది చిన్న చిన్న పిల్లలు నా ఫ్లేవర్స్ కూడా దగ్గర ఉన్నాయి కదా, డాక్టర్ నాకు ఆ పింక్, ఐ వాంట్ ది పింక్ మెడిసిన్ అని డిమాండ్ చేస్తూ ఉంటారు వచ్చి. పారాసిటమాల్ కి అందుకే చైల్డ్ లాక్ పెడతారు, వాళ్ళు విప్పలేనట్టుగా ఉంటుంది అది. బికాస్ ఇట్స్ అ వెరీ కామన్ కేస్ దట్ వి సీ ఇన్ ఎమర్జెన్సీస్ విత్ లివర్ టాక్సిటీ. ఎందుకంటే 2-3 పిల్లలు మొత్తం బాటిల్ అంతా ఎత్తుకుని తాగేశారు పేరెంట్స్ చూడకుండా. ఓకే. సో అట్లాంటివి జరుగుతాయి యాక్సిడెంట్స్. కొన్నిసార్లు పెద్దవాళ్ల మందులు కూడా యాక్సెసిబుల్ గా ఉండకూడదు. రైట్. ఏదైతే బాటిల్స్ ఉన్నాయో కార్టూన్ ప్యాక్లు ఉంటే మాత్రమే ప్రోడక్ట్ ఇన్ఫర్మేషన్ ఉంటుంది, లేకపోతే ఉండదు. అది అందదు కదా. ఓన్లీ అంటే చాలా మంది కూడా కార్టూన్ ని తీస్తారు, కార్టూన్ ఫస్ట్ బయట పడేస్తారు, ఎవరు ఇంట్లో పెట్టుకోరు. బాటిల్ మాత్రం ఎవరి ఇంట్లో చూడండి, ఓన్లీ బాటిలే ఉంటది. ఆ కార్టూన్ ఉంటుంది. అసలు రియల్ ఇన్ఫర్మేషన్ కార్టూన్ ఒక ప్యాక్ ఉంటుంది, సపరేట్ ప్రోడక్ట్ ఇన్ఫర్మేషన్ ఉంటుంది. ఎందుకంటే చాలా చిన్నగా రాస్తారు. మనం చూస్తాం ఏది ఐటమ్ చిన్నగా రాస్తే ఎవరికి అది కనపడదు, కాబట్టి ఎవరు ఇగ్నోర్ చేస్తారు. ఏదైతే అవేర్నెస్ కావాలో, ఏదైతే చూసి నేర్చుకోవాలో దాన్ని కాస్త పెద్దగా రాస్తే అది కూడా బాగుంటుందేమో. ఇది ఒక వ్యాలిడ్ పాయింట్. నీ పేరమ్మా? నా పేరు శృతి అండి. డాక్టర్ గారు, యాక్చువల్గా పిల్లలనే కాదు పెద్దవాళ్ళు కూడా ఫస్ట్ ఎక్స్ట్రీమ్గా దగ్గు వచ్చినప్పుడు మనం ఇంత ఎంఎల్ వేసుకోవాలి అని చెప్పి డాక్టర్ గారు చెప్పినప్పుడు అది వేసుకుంటాం. బట్ ఒక 1 hour తర్వాత ఇంకా ఎక్స్ట్రీమ్గా వస్తూనే ఉంటుంది. అది మళ్ళీ సెకండ్ డోసు అంతే ఎంఎల్ వేసుకుంటారు. సో దానివల్ల ఏమన్నా ఇష్యూస్ వస్తాయా? డెఫినెట్ గా ఉంటుంది. దీని మీద ఒక పెద్ద స్టడీస్ కూడా జరిగినాయి. ఓకే. యాక్చువల్ గా డ్రగ్ ఓవర్ డోస్ బై ద పేరెంట్స్ ఇట్ సెల్ఫ్ జరుగుతుంది. ఏమిటంటే ఎన్ని గంటలకు ఒకసారి, ఇన్ని గంటల లోపు రిపీట్ చేయొద్దు అని మేము చెప్తాం. అందరూ చెప్తున్నారా లేదా ఐ డు నాట్ నో, బట్ మోస్ట్ క్వాలిఫైడ్ డాక్టర్స్ చెప్తారు 6 hourly 8 hourly గ్యాప్ అంటాం. 3 times a day అంటే గంటకి 3 సార్లు వేసుకోకూడదు, 8 గంటలకు ఒకసారి వేసుకోవాలి. ఇలాంటివన్నీ డెఫినెట్ గా ఎక్స్ప్లెయిన్ చేస్తారు. ఇప్పుడు మీకు జస్ట్ ఊరికనే మీకు మీరు గూగుల్ చేసేసుకుని చదువుకోవటం వల్ల వచ్చే ప్రాబ్లమ్స్ ఇవి. అండ్ ఏవైతే వాడకూడదో ఏ ఏజ్ లో అవి కూడా క్వాలిఫైడ్ పీపుల్ కి తెలుస్తాయి. చాట్ జీపీటీకి నిన్ను ఏజ్ అడగచ్చు, దాని పర్మిటెడ్ మెడిసినే ఇస్తూ ఉండొచ్చు. మోతాదు కూడా నువ్వు ప్రాబబ్లీ ఇంకా ఫ్యూచర్ లో అవి కూడా వస్తాయి, మోతాదు కూడా ప్రిస్క్రైబ్ చేయొచ్చు. కానీ నువ్వు చెప్పిన దాన్ని బట్టి పిల్లల్ని చూడకుండా నువ్వు చెప్పేది ఏంటి, నీ బ్రెయిన్ లో నువ్వు పర్సీవ్ చేసింది అది రియల్ అవ్వకపోవచ్చు. నువ్వు వెట్ అంటావు, అక్కడ డ్రై ఉండొచ్చు. కాఫ్ కంటే తీవ్రమైన సిమ్టమ్ ఇంకోటి ఉండొచ్చు. కొన్నిసార్లు అసలు కాఫ్ వామిటింగ్ ని కాఫ్ అని చెప్తూ ఉంటారు, లేకపోతే స్నీజింగ్ ని కాఫ్ అని చెప్తూ ఉంటారు, లేదా చెస్ట్ ఊరికనే గరగరమంట అంటే కాఫ్ అని చెప్తూ ఉంటారు. సో ఈ ప్రాబ్లమ్స్ అన్నీ ఉంటాయి. కాబట్టి యాక్సెసిబిలిటీ గురించి ఆయన ఒకటి చెప్పారు. రిమోట్ ఏరియాస్ లో మరి డాక్టర్స్ లేని చోట మాకు యాక్సెసిబిలిటీ లేదు, అన్క్వాలిఫైడ్ ఫార్మసీ పీపుల్ డిస్పెన్స్ చేస్తున్నారు అని. దట్స్ అ వెరీ వ్యాలిడ్ పాయింట్. బట్ దానికి కౌంటర్ గా ఇప్పుడు మనకి కొత్తగా వచ్చిన టెక్నాలజీ ఇట్లా వాడుకోవచ్చు. ఆన్లైన్ కన్సల్ట్స్ ఉన్నాయి. వీఆర్ అవైలబుల్. ఐ హ్యావ్ పేషెంట్స్ హు ఆర్ కాంటాక్టింగ్ మీ ఫ్రమ్ రిమోట్ ఏరియాస్ ఇన్ అస్సాం, రైట్, టు సమ్వేర్ ఇన్ కన్యాకుమారి. I have them. Yes. So when I am available, right from overnight schedule లో వర్క్ చేసే వాళ్ళు కూడా ఉన్నారు. అంటే ఆన్లైన్ లోకి రావాలి, మాట్లాడాలి అవగాహన. ఇప్పుడు సెల్ ఫోన్ లో ప్రతి ఒక్కళ్ళు అన్నెసెసరీ థింగ్స్ అన్ని పడి బ్రౌజ్ చేస్తున్నారు కదా, అదైతే అందరికి అవైలబుల్ అవుతుంది కదా. వెళ్ళిపోయి ఇంటీరియర్ లో ఉన్న వాళ్ళకి కూడా పనికి మాలినవన్నీ బాగానే అందుతున్నాయి కదా. యూజ్ ఇట్ ఫర్ దిస్ ఆల్సో. ఈ వైపు ట్రై చేయాలి. ఫోన్ లేదు ఇండియాలో రిమోట్ ఏరియాస్ లో అంటే నేను ఒప్పుకోను. ఫోన్ లేని మనిషి, మానవ ప్రాణం లేదు ఈ రోజుల్లో.
సింపుల్. అంతేనండి. You go and see people begging on the streets also have phones and QR codes. So use technology like this. ఓకే, మీరేం చెప్తారు నాగరాజ్ గారు? ప్రధానంగా చెప్పాలనుకున్నది మేడం చెప్పిన దాంట్లో, సార్ చెప్పిన దాంట్లో కూడా వచ్చినాయి. ఏదైతే ప్రొడక్టివ్ ఇన్ఫర్మేషన్ అనేది పేరెంట్కి చేరాలి, చేరడంతో పాటు గవర్నమెంట్ ఎంప్లాయీస్ని, ఇప్పుడు ఉదాహరణకు ఒక సర్వే, కుటుంబం సంబంధించిన సర్వే, జనాభా లెక్కలు వస్తే ఎట్లయితే డీటెయిల్ తీసుకుంటామో ఆ పద్ధతిలో ప్రభుత్వమే ప్రతి గ్రామంలో అవసరమైతే ఒక 6 నెలలకు ఒకసారి అయినా ఇట్లాంటి అంశాల మీద కనీసం ఏదో ఒక అవేర్నెస్ అవగాహన ప్రోగ్రామ్ కార్యక్రమాలు. లేదంటే నాకేమనిపిస్తా ఉందంటే, ఇంకేదైనా- ఇందాక మ్యామ్ చెప్పినట్టుగా ప్రభుత్వం విషయం ఒకసారి మళ్ళీ మాట్లాడతానన్నాను కదా, పల్స్ పోలియో గురించి మనందరికీ తెలుసు, బహుశా సార్కి ఎక్కువ తెలిసి ఉంటుంది. మాకు వచ్చేసరికి అసలు పల్స్ పోలియో లేదు. నెక్స్ట్ జనరేషన్ వచ్చేసరికి అసలు పల్స్ పోలియో అనే ఒక ప్రాబ్లం ఉందా అనేది ఆ పిల్లలకి తెలియదు. అంటే గవర్నమెంట్ ఎంత స్వచ్ఛందంగా, ఎంత స్ట్రాంగ్గా పబ్లిక్లోకి తీసుకెళ్ళింది, మనమంతా కూడా ఎంత కోఆపరేట్ చేసాం. అలాగే Exactly. ఇలాంటి డ్రగ్స్ విషయాల్లో ఎందుకు Exactly. తీసుకోలేకపోతున్నాం? ఆరోగ్య Machinery కార్యకర్తలు ఉంటారు, అంత- ఆశాలు ఉంటారు, Yeah. ఆరోగ్య Yes. కార్యకర్తలు Yeah. ఉంటారు, ఎంత వాళ్ళ బాగా గ్రామాల్లోకి పనిచేశారు. వెళ్తారు. ప్రతి Exactly. 20 మందికి 30 మంది కుటుంబ ఆరోగ్య వివరాలన్నీ వాళ్ళ రిజిస్టర్ లో కూడా ఉంటాయి. అవును. కాబట్టి పిల్లలు, వాళ్ళకి వచ్చే రియాక్షన్స్, పేరెంట్స్ కి అవగాహన, ఈ అంశాల మీద ప్రభుత్వం ఖచ్చితంగా తీసుకుంటే ఇది ఉండదు. కానీ ప్రభుత్వం రివర్స్ లో ఆలోచిస్తే మాత్రం ఇది ఉండదు. ఎందుకంటే డాక్టర్ నర్స్ చేయడం ఏంటండి, అవును. చూసాం అందరం. అది చనిపోయిన తర్వాత కంపెనీ ఇది చేయాలి తప్ప దాంట్లో మ్యానుఫ్యాక్చరింగ్ ఇష్యూస్లో ఏమైనా ప్రాబ్లం ఉందా లేదంటే ఇంకేంటనేది పోయి దీనికి కారణం డాక్టర్ నర్స్ చేస్తే ఈ పరిష్కారాలు ఎప్పటికీ కావు. అసలు అదే కాబట్టి ఆ రూపంలో సమస్యకి ప్రభుత్వాలు పరిష్కారం కూడా కానీ కాదు కదా. కాంప్లికేట్ అవుతుంది. కాంప్లికేట్ డాక్టర్ కూడా భయపడిపోతారు కదా, మీరు అరెస్ట్ చేస్తానంటే స్టాప్ రైటింగ్. అంతే హూ ఇస్ సఫరర్? పీపుల్ ఆర్ సఫరర్. అంతే కదా. అట్లా Definitely గా. భయపడిపోయారు. Defensive medicine. నోబుల్ ప్రొఫెషన్. అట్లా మీరు ఎవరు ఒక అరెస్ట్, క్రిమినల్ అరెస్ట్ చేయడం అనేది ఇది మాత్రం నిజంగా అందరం It's very మీడియా worst పరంగా thing. చాలా ఖండించాల్సిన విషయం. ఖండించాల్సిన విషయం. ఎగ్జాక్ట్లీ డాక్టర్ గారు, దీంట్లో అసలు ఎటువంటి డౌట్ లేదు. బట్ మార్పు అనేది అటు ప్రభుత్వం వైపు నుంచి ప్రభుత్వం చాలా సీరియస్ గా తీసుకెళ్ళాలి. డాక్టర్ గారు చెప్పినట్టు, మీరు చెప్పినట్టు పేరెంట్స్ లో మార్పు వాళ్ళకే రావాలి. అవకాశం ఉంది, ప్రభుత్వానికే correct ఎక్కువ అవకాశం అంత ఉంది. మెషినరీ Machinery. ఓన్లీ గవర్నమెంట్ కు ఉంటుంది. గవర్నమెంట్ చేయగలరు. ఏదైనా లార్జ్ స్కేల్ లో చెయ్యాలి, కంప్లీట్ పెనిట్రేట్ అయిపోవాలి అంటే ఐఎమ్ వెరీ హ్యాపీ. పల్స్ పోలియో గురించి చెప్పారు. పోలియోని మనం అసలు ఇరాడికేట్ చెయ్యగలము అని కూడా అనిపించేది కాదు Yes. ఒకప్పుడు, Yes. బట్ ఇరాడికేట్ అయ్యింది. అంటే ఎంత యు బాగా- జస్ట్ నీడ్ దట్ రిజాల్వ్. సండే వచ్చిందంటే పల్స్ ఆ. పోలియో కార్యక్రమం జరుగుతోందని ఒక అవేర్నెస్ పిల్లలు అందరికీ వచ్చేసింది సొసైటీలో. అలా ఎందుకు తీసుకురాలేకపోతున్నాం? ఒక డ్రగ్ని తీసుకొచ్చేటప్పుడు ఈ డ్రగ్ వాడొచ్చా వాడకూడదని ఒక అవేర్నెస్ పబ్లిక్లోకి మనం, ఎందుకంటే నిండు ప్రాణాలు, చిన్న పాపం పుణ్యం ఎరుగని పసి ప్రాణాలు 14 మంది చనిపోయారు అంటే దాని గురించి మాట్లాడుకోవడమే. 21 or 24. ఇరిగింది. అప్డేట్ And this is happening every year almost. ఇది అంటే బయటకి న్యూస్ వచ్చింది కాబట్టి మనం మాట్లాడుకుంటున్నాం. రాకుండా ఎన్ని ఎన్నో మరణాలు ఉన్నాయి ఇంకా. చాలా సంభవిస్తాయి. చాలా పనిష్మెంట్ యాక్చువల్లీ క్లియర్ గా ఉన్నాయి మేడం. WHO చెప్పిన గైడ్ లైన్స్ అన్ని ఉన్నాయి. మన Yeah. ఇండియా కంపెనీస్ సప్లై చేసిన ఇండోనేషియాలోని, ఉజ్బెకిస్తాన్లోని, జాంబియాలోని ఇండియా ఫార్మసీ కంపెనీలు ఇచ్చిన డ్రగ్స్ వల్ల చనిపోయారని బ్యాన్ చేశారు. ఆ కంపెనీ Gambia and Uzbekistan. మేడం అక్కడ బ్యాన్ అయినాయి. కానీ అదే కంపెనీలు మళ్ళీ ఇండియాలో వ్యాపారం చేస్తుంది. అంటే అది ఎందుకు చెప్తున్నాం అంటే, ఇదే లైసెన్స్ తీసుకొని ఇంటర్నేషనల్ ఎక్స్పోర్ట్ చేసుకొని ఇచ్చిన దగ్గర ఒక ఇష్యూ అయినప్పుడు అక్కడ బ్యాన్ అయిన కంపెనీ ఇక్కడ కూడా అదే సప్లై చేస్తుంది కదా. ఇక్కడ పొలిటికల్ ఇష్యూస్ అనేది లేదంటే వాళ్ళకున్న కంపెనీ పెద్దలతో ఉన్న రిలేషన్స్ కావచ్చు, ఏదున్నా సమాజంలో ఒక డ్రగ్ను వదులుతున్నప్పుడు ఎట్లాంటి ప్రభుత్వం ఖచ్చితంగా, పేరెంట్స్ నుంచి ఖచ్చితంగా ప్రభుత్వం దీని మీద మరింత అవగాహన పెంచాలి. ఆరోగ్య కార్యకర్తలతోని, ఆశా ఇతర కార్యకర్తలతోని ప్రభుత్వం ఈ సర్వే చేయించడమా, అసలు ఎంతమంది పిల్లలు ఉన్నారు, అవసరమైతే నెల వాళ్ళు ఏం వాడుతున్నారనే సిరప్ వివరాలు తీసుకొని ఏం వాడుతున్నారు ఏం వాడట్లేదు అనేది కూడా. ఇప్పుడు సెల్ ఫోన్ వచ్చింది మేడం చెప్పినట్టు, ఒక గ్రామంలో 200-300 కుటుంబాలు ఉంటాయి. ఆ 200-300 కుటుంబాల్లో 100-50 కుటుంబాల చిన్నపిల్లలు ఉంటారు. వాళ్ళ వివరాలన్నీ ఒక యాప్లో ప్రభుత్వం అప్లోడ్ చేయమంటే ఈజీగా వాళ్ళు చేసేస్తారు. ఆ దాన్ని బట్టి కూడా వాళ్ళు ఏ డ్రగ్ అందుతుంది, ఈ పిల్లల ఆరోగ్యం ఎట్లుంది, ఎన్ని ఇష్యూస్ ఉన్నాయి అనేది కూడా ఆ డేటా ఆధారం కూడా ప్రభుత్వం. అండ్ ఓవర్ ద కౌంటర్ మనకి అన్రెగ్యులేటెడ్ ఉంది. ఎస్ మ్యామ్. అది రెగ్యులేటరీ అథారిటీ కిందకి తీసుకురావాలి. ఇప్పుడు మీరు అమెరికా వెళ్ళారు, అక్కడ మీకు ఓవర్ ద కౌంటర్ మెడికేషన్ చాలా క్లియర్ కట్ గా ఉంటాయి. ఈ 4 మెడిసిన్స్ యూ కెన్ బై, యూ కెన్ గో ఆస్క్ అండ్ బై. మిగతా ఏ మెడిసిన్ కావాలన్నా యూ హ్యావ్ టు గో టు ద ఎమర్జెన్సీ. అండ్ ప్రిస్క్రిప్షన్ కూడా, డేట్ కూడా ఇంపార్టెంట్. మీరు ఓల్డ్ ప్రిస్క్రిప్షన్ చూపిస్తే కూడా ఇవ్వరు,
దాని మీద ఎన్ని డేస్ అనేది స్పెసిఫై చేసి ఉంటుంది. అవును. అన్ని డేస్ దాటిన తర్వాత సేమ్ డ్రగ్ డిస్పెన్స్ చేయరు. మన దగ్గర ఓవరల్ గా అడిగితే అది ఇచ్చేస్తారు, ఒకసారి మీ దగ్గరికి పేరెంట్ వచ్చారనుకోండి, ఇది మాకు కూడా ఎక్స్పీరియన్స్ ఉంది, రిపీట్ చేస్తారు. 40 రోజుల క్రితం మీ దగ్గరికి వచ్చారనుకోండి, అదే ప్రిస్క్రిప్షన్ ఆన్లైన్ లో పెట్టి తీసుకుంటున్నారు మళ్ళీ మిమ్మల్ని కన్సల్ట్ కాకుండా. అంటే ఇట్లాంటివి కూడా ఉన్నాయి. అప్పుడున్న తీవ్రతకి ఎంత అయితే వాళ్ళు సజెషన్ చేస్తారో ఇంత పలానా ఎంఎల్ ఇవ్వండి అని, 50 రోజుల తర్వాత 60 రోజుల తర్వాత కూడా మళ్ళీ అదే ప్రిస్క్రిప్షన్ ద్వారా అదే ఎంఎల్ తీసుకుంటున్న వాళ్ళు కూడా ఉన్నారు. మళ్ళీ నెక్స్ట్ ఒక 3 months తర్వాత ఒకవేళ ఇదే ఇష్యూ వస్తే సేమ్ అనుకుని అదే ఇంకా డేంజరస్ థింగ్ చెప్తాను మీకు. ఓల్డర్ కిడ్ కి తీసుకున్న ప్రిస్క్రిప్షన్ యంగర్ కిడ్ కి ఇస్తారు. అప్పుడు నీకు మిల్లీగ్రామ్ పర్ కిలో టాక్సిక్ డోస్ లోకి వెళ్తుంది. పర్టికులర్లీ కొన్ని మెడిసిన్స్ పిల్లల్లో వాడకూడదు, బిలో 2 years డెక్స్ట్రోమెథార్ఫన్ అండ్ వన్ మోర్ థింగ్ అని ఎందుకు వచ్చిందంటే వాటిల్లో శ్వాస తీసుకునే సెంటర్ మీద ఎఫెక్ట్ ఉంటుంది. శ్వాస తీసుకోవడం ఇబ్బంది అవుతుంది. డ్రౌజినెస్సే కాదు, వాళ్ళ రెస్పిరేటరీ సెంటర్ ని ఇన్హిబిట్ చేస్తుంది. ఇప్పుడు నాకు తెలుసు అది, నేను ఏ కేసులో ఎంత మోతాదులో ఏ సందర్భంలో ఇవ్వాలి అని. పేరెంట్ ఓవర్ ద కౌంటర్ నేను 80 year old కి ప్రిస్క్రైబ్ చేసిన మెడిసిన్ తీసుకెళ్లి దాన్ని సగం చేసి నువ్వు 2 year old కి ఇచ్చినా కూడా ఇట్ ఈస్ టాక్సిక్. సో ఇలాంటి అవేర్నెస్ క్రియేట్ అవ్వాలని నేను ఐ టుక్ పార్ట్. థ్యాంక్ యూ సో మచ్ మా. ఒక పేరెంట్ గా నువ్వేం చెప్తావమ్మా? అప్పుడు టోటల్ డిస్కషన్ విన్నారు, మీలాంటి తల్లులకు కానీ ఏదైనా చెప్పాలనుకుంటున్నావా? సార్ అండ్ మేడం చెప్పినట్టు కొంచెం అవేర్నెస్ కల్పిస్తే, మాలాంటి పేరెంట్స్ చాలామంది ఉన్నాం మేడం. అంటే మాకు తెలీదు, మాకు తెలియకనే మీ దగ్గరకు వస్తాము. సో మీరు చెప్పినట్టు అవేర్నెస్ పెంచితే చాలా మందికి కొంచెం ఉపయోగపడుతుంది. గవర్నమెంట్ కూడా స్టెప్స్ తీసుకుంటే బాగుంటుందని నేను అనుకుంటున్నాను. రైట్, మీరేం చెప్తారు సార్ ఫైనల్గా? అంటే ఇది ఎలా ఉందంటే డ్రగ్ గురించే మనం మాట్లాడుకుంటున్నాం, ఎంత మోతాదులో తీసుకోవాలి, దాంట్లో ఏమేమి కాంబినేషన్స్ ఉంటాయి, ఇవే మాట్లాడుతున్నాం. కానీ ఈ డ్రగ్ని తీసుకొచ్చిన ఏదైతే కంపెనీ ఉందో, దానికి లైసెన్స్ ఇచ్చారో, దాని మీద అసలు ఎలాంటి చర్యలు తీసుకోవాలి, అది మిగతా కంపెనీలకి ఎలా చెంపపెట్టు కావాలి అనే విషయం ఒక్కసారి. మనకు మెయిన్ ఇంపార్టెంట్ ఈ మెడిసిన్స్ లో మోస్ట్ నెగ్లెక్టెడ్ ఏంటంటే మన భారతదేశంలో మెడిసిన్స్. ఎవరు కూడా దీని గురించి పట్టించుకోరు. దాని ప్రైజింగ్ కానివ్వండి, దాన్ని మ్యానుఫ్యాక్చరింగ్ కానివ్వండి, దాన్ని మార్కెటింగ్ కానివ్వండి, అసలు దిర్ ఇస్ నో కంట్రోల్స్. విచ్చలవిడిగా ఎవరన్నా ఎట్లానా ఎప్పుడన్నా అమ్ముకోవచ్చు. ఈవెన్ మెడికల్ షాప్స్లో పోయి ఏ మెడిసిన్స్ అన్నా వాళ్ళు తీసుకునే పరిస్థితి మనకు అవుతుంది. దీన్ని మనం రెస్ట్రిక్ట్ చేయనంత కాలం మనకి ఈ సమస్యలు పెరుగుతూనే ఉంటాయి. ఇది ఎన్నో సంవత్సరాలు అవుతూనే ఉన్నాయి, ఇంకా పెరుగుతూ ఉంటాయి. అంతకుముందు 2 చనిపోయి ఉండొచ్చు, ఇప్పుడు 20 మంది కాబట్టి కొద్దిగా ఎక్కువ హ్యూమానిటీ, పిల్లలు కాబట్టి ఇంకెక్కువ హ్యూమానిటీ. ఇప్పుడు 3 months తర్వాత దీన్ని అందరూ మళ్ళీ మర్చిపోతారు, మళ్ళీ సేమ్ లైఫ్, మళ్ళీ అదే పరిస్థితిలో అదే పోతుంటారు. కాబట్టి ముందు అవేర్నెస్ ఒకటి స్ప్రెడ్ చేయడం ఏంటంటే లాస్ ద్వారా చేస్తే అది ఎక్కువ ఇంప్లిమెంటేషన్ అవుతుంది. స్ట్రిక్ట్ లా ఉండాలి. ఆ లా ఇప్పుడు అమెరికాలో when they can make the system, why we cannot do that in our country? మ్యానుఫ్యాక్చరింగ్ లో నువ్వు ఎందుకు చెక్ చేయలేకపోతున్నావు? నీకు సిబ్బంది లేకపోతే సిబ్బంది పెంచుకో, అది నువ్వు చేయాల్సిన పనే. నువ్వు మెడికల్ షాప్ లో పోయి డ్రగ్ డిపార్ట్మెంట్ వాళ్ళు తనిఖీ చేయలేరు, ఇంపాసిబుల్. ఎందుకంటే ఎన్ని మెడికల్ షాపులు ఉన్నాయి, ఎన్ని మందులు ఉంటాయి, నీకు ఎక్కడ ఈజీ? మ్యానుఫ్యాక్చరింగ్ ఫ్యాక్టరీ దగ్గర చాలా ఈజీ అది. సో దట్ ఈస్ ద ఓన్లీ ప్లేస్ వేర్ యూ క్యాన్ మేక్ ఎ స్ట్రిక్ట్ ఇన్వెస్టిగేషన్. అక్కడ చేసి దాని మీద రెస్ట్రిక్షన్ చేసి తప్పు చేస్తే వాడికి శిక్ష చాలా కఠినంగా ఉండాలి. పీపుల్ షుడ్ భయం ఉండాలి, అమ్మా నేను చేస్తే నా పరిస్థితి అయిపోతుంది అని. సో ఆ అవేర్నెస్ వచ్చిన రోజే ప్రజలందరూ కూడా కంఫర్ట్ ఉంటుంది, గవర్నమెంట్ రెస్పాన్సిబుల్ తీసుకోవాలి. రైట్. షర్మిల గారు మీరేం చెప్తారు? నేను మామూలుగా ఈ సందర్భంగా కాకపోయినా ఎప్పుడు కూడా నేను ఒకటి చెప్దాం అనుకుంటాను పేరెంట్స్కి. జనరల్గా ఇండియన్ మైండ్ సెట్ అబౌట్ హెల్త్ గురించి మారాలి. సో ఏం మారాలి అని అంటే చాలా సింపుల్గా చెప్తాను. ప్రతి ఒక్కళ్ళు 10,000 సంపాదించుకుంటున్న వాళ్ళు, 5,000 నెలకి సంపాదించుకుంటున్న వాళ్ళ దగ్గర నుంచి 5 లక్షలు సంపాదించుకున్న వాళ్ళందరికీ కూడా పర్సెంటేజ్ ఆఫ్ యువర్ ఇన్కమ్ 15 to 20% ఆర్ 30% మీరు ఎక్కడున్నారనే దాన్ని బట్టి హెల్త్ మెయింటెనెన్స్ మీద ఫోకస్ చేయండి. డబ్బులు వేస్ట్ అని అనుకుంటారు, డబ్బులు వేస్ట్, నేను డాక్టర్ దగ్గరికి వెళ్తే డబ్బులు వేస్ట్, మందులు కొనుక్కుంటే డబ్బులు వేస్ట్, చీపర్ మెడిసిన్ ఉంటే బెటర్, నాకు నేనే ట్రీట్ చేసుకుంటే ఇంకా బెటర్, ఎప్పుడు నాకు గవర్నమెంట్ సప్లై నా హెల్త్కి బాధ్యత తీసుకోవాలి, లేదా నాకంటే బెటర్గా ఉన్న వాళ్ళు నా హెల్త్ని స్పాన్సర్ చేయాలి. ఎందుకది? వైల్ దట్ మైండ్ సెట్. తీసుకెళ్లి డబ్బులు, బట్టలు, నగలు, లేకపోతే హంగులు, వీటన్నిటికీ స్ప్రెడ్ చేసే బదులు ఫస్ట్ మనకి మైండ్ సెట్ మారాలి. మనది వన్ ఆఫ్ ద చీపెస్ట్ హెల్త్ కేర్ సిస్టమ్స్ ఇన్ ద వరల్డ్. ఐ హ్యావ్ పేషెంట్స్ అబ్రాడ్ హూ టేక్ మై ప్రిస్క్రిప్షన్స్, హూ కన్సల్ట్ మీ ఆన్లైన్. ఎందుకంటే నీకు అక్కడ అలో లక్ష్మణ అన్నా కానీ నీకు
యూ విల్ నాట్ గెట్ ఎ పీడియాట్రిషియన్ అపాయింట్మెంట్ బిఫోర్ 3 months ఇన్ యుఎస్. 3 months నలుగురు నీకు అప్రూవ్ చేయాలి నువ్వు పీడియాట్రిషియన్ కలవచ్చు అని. ఈ లోపు నీకు నర్స్ ప్రాక్టీషనర్ తప్ప డాక్టర్ అనే వాళ్ళు దొరకరు. నా ఇంటర్నేషనల్ పేషెంట్స్ అందరు చూస్తా అంటే దే వుడ్ బి నాడింగ్ దేర్ హెడ్స్. మీకు ఇక్కడ 10 నిమిషాల్లో సబ్ స్పెషలిస్ట్ దొరుకుతారు. మీ మైండ్ సెట్టే ప్రాబ్లమాటిక్. ఏంటి మైండ్ సెట్? నేను దాచుకుని నా పిల్ల పెళ్ళి అప్పు కూడా చేసి లక్షల్లో ఖర్చు పెట్టడానికి రెడీ. ఆ పిల్ల పెంపకంలో ఖర్చు పెట్టడానికి నేను నాట్ రెడీ. అండ్ ఇంపార్టెంట్లీ ఇవాల్టి పిల్లలే రేపు పేరెంట్స్. నువ్వు వాళ్ళ హెల్త్ని వాళ్ళు చూడగలిగితే, మెంటల్ ఫిజికల్ హెల్త్, మనకి రాబోయే జనరేషన్ కూడా హెల్తీగా ఉంటారు. వీళ్ళలో నుంచి పుడుతున్నారు వాళ్ళు. అండ్ నువ్వు యాటిట్యూడ్ కూడా నేర్పిస్తున్నావు నీ పిల్లలకి. నువ్వు స్టింజీగా లెక్కలు పెట్టుకుంటూ అనవసరం వాటికి స్పెండ్ చేస్తుంటే నీ పిల్లలకి నువ్వు ఇస్తున్న మెసేజ్ ఏంటి? ఇలా బ్రతకాలి అని నువ్వు చేసి చూపిస్తున్నావు. నీ మైండ్ సెట్ మారిందనుకోండి. నాకు ఒక నెల నేను ఒక సినిమా తగ్గించుకుంటాను, ఈ నెల నాకు ఇల్నెస్ ఉంది, నేను దీని మీద ఇన్వెస్ట్ చేస్తాను, నా హెల్త్ మీద, సేఫ్టీ మీద. దట్ ఈస్ వాట్ ఐ వాంట్ యూ పీపుల్ టు డూ. ఎగ్జాక్ట్లీ అండి. ఎంత వ్యాలిడ్ పాయింట్ చెప్పారంటే డాక్టర్ గారు మీరు 200% అండి. ప్రతి ఒక్కరు అగ్రీ చేయాల్సిందే. ఫైనల్ గా మీరేం చెప్తారు నాగరాజ్ గారు, పేరెంట్స్ యూనియన్ తరపు నుంచి? ఖచ్చితంగా చెప్పాలనుకున్నది, ఈ బాధ్యత ప్రభుత్వంతో పాటు తల్లిదండ్రులు కూడా తీసుకోవాలనేది. ఎందుకంటే కేవలం మనం కోరుకోవడమే కాదు, మనం కూడా చేయాలి. కాబట్టి ఆ ప్రోడక్ట్ ఏదైనా సరే, అంటే ఈ రోజు ఒక దగ్గు సిరప్ తాగి చనిపోయారనే అంశం ఒకటే కాదు, ఇన్ ఫ్యూచర్ లో కూడా ఖచ్చితంగా హెల్త్ మీద దృష్టి పెట్టాల్సిన అవసరం ఉంది. అందులోని పిల్లల సంరక్షణ అనేది ఇంకా ఎక్కువ. ఎందుకంటే పిల్లల్ని ఎవరు పట్టించుకోరు. పిల్లలకి ఎవరు పట్టించుకోరు. ఎందుకంటున్నా అంటే వాళ్ళ రైట్స్ కూడా ఉంటాయి, కానీ వాళ్ళ రైట్స్ గురించి ఇండియాలో డిస్కషన్ తక్కువ. రెండోది ప్రభుత్వాలు కూడా పిల్లలు అంటే ఒక చిన్న చూపే ఉంటుంది, ఖచ్చితంగా హోటక్ ఉండదు. కాబట్టి పేరెంట్స్ గా మేము కోరుకునేది ఏంటంటే పేరెంట్స్ కూడా అవగాహన పెంచుకోవాలి దీని మీద. ప్రభుత్వాలు కూడా ఆ బాధ్యత తీసుకోవాలి. ఆ రూపంలో ఇప్పుడు డిజిటలైజేషన్ అయింది కాబట్టి డిజిటల్ రూపంలో ఇవ్వచ్చు. నోట్లు మారుతాయంటే అందరం నోట్లు మార్చుకున్నాం. ఆ రూపంలో అట్లా ప్రభుత్వం హెల్త్ కి సంబంధించిన డిజిటల్ క్యాంపెయిన్స్ ద్వారా, ఎస్ మేడం, డిజిటల్ క్యాంపెయిన్స్ ద్వారా, అలాగే ఫిజికల్ క్యాంపెయిన్స్ ద్వారా ప్రతి గ్రామంలో అన్ని భాషల్లో కూడా ప్రభుత్వం నుంచి కూడా ఆ రూపంలో అవగాహన కల్పిస్తే మంచిది అనేది ఒకటి. ఈ రూపంలో డాక్టర్స్ కూడా విధిగా వాళ్ళ హాస్పిటల్కి వెళ్తున్న తల్లిదండ్రులు దగ్గర వస్తుంటారు. కాబట్టి మేడం గారికి ఉండే పేషెంట్స్ కావచ్చు, ఇంకెవరైనా సరే డాక్టర్స్ ఎవరైతే ఉన్నారో ఆ రూపంలో కూడా అవగాహన కల్పించడం ద్వారా ఈ సమస్యను ఎదుర్కోవచ్చు అనేది ఒకటి చెప్పదలుచుకున్న అంశం. రైట్ అండి. థ్యాంక్ యూ సో మచ్ అండి చర్చలో పాల్గొన్నందుకు. థ్యాంక్స్ ఎ లాట్. నమస్తే అందరికీ. నమస్తే నాగరాజ్.